रोजा अल्टीमेट एक्सप्रेस ठंडा भाई तथापि ऊल्सु रिक्स लेके सो हेलो फ्रेंड्स गुड मॉर्निंग एंड वेलकम टू माय यूट्यूब चैनल सीट प्रांजल आज एकदम अर्ली मॉर्निंग मॉर्निंग स्टार्टिंग करिया से वीडियो माने आज टाइम हो जाए इतना टाइम कि मन से 5:30 टाइम हो जाए तो आइस ने मुक्तु फेस इज ना 5:30 হৈছে তো এতিয়া ইয়াৰ পৰা ওলাই যাম গাড়ী ষ্টাৰ্ট হৈছে মানে আমি আজি যাম ইউংথাং আৰু জিৰো পইণ্টৰ কাৰণে ওলাম তো ইহঁতে সবে অলপ বাকী আছে অবিনাশত আহি আছে আমি সবে এইফালে গাড়ী ৰেডি হৈ গৈছে অঁ আহি আছোঁ তো এতিয়া জলদি জলদি ওলাম বহুত ঠাণ্ডা লাগিছে হাত একদম বৰফ হৈছে অলপ পিছত গ্লভছ শ্লভছ লৈ লৈছোঁ পূৰা মজা আছে গ্লভছ শ্লভছ লগাই ল'ম আৰু এইফালে চাওক পাহাৰে নজাৰা তো আজি আমি এইটো গাড়ী যাম अरे दादा जा बोला दादा अपना नाम क्या नाम था आपका जितेन जितेन दादा यही के यहाँ के ही है गुड मॉर्निंग जब मतलब पोहर हो जाएगा तो वहीं पे रोकेंगे तते रोकेंगे तते हो क्या तब से कथा पता मिले तो इतना उलार बहुत ठंडा गाड़ी बहुत नहले यार जमी जम पूरा बाय तो इपले गुड मॉर्निंग फ्रॉम लाचुंग बुलाओ यार पूरा बाय बराबर बराबर मजा एक्सट्रीम एकदम बराबर ये ऊपर आते हैं मेरा दामन ऐसा क्या आगो देखा हुआ सीन ना मेरा দেখা পাইছে পাহাড়ত পুরা বরফ একদম ইয়ারপরা দেখা নাই আগের পর সূর্য উঠি আছে তারপরে সব উদয় হয়েছে সূর্য এফালে আন্ধারে আছে এফালে মজা লাগিছে এফালে সব বরফ এগুলা বরফ গোটাই সব মজা লাগে আছে কি কম फेब्रुअरी तक भी नहीं फेब्रुअरी से ही जनवरी फेब्रुअरी में ज़्यादा होता है हाँ अभी तो है ही नहीं पाथर है व्हाइट पाथर पूरा बर्फ टाइप लगे ऐसे रास्ता ভাল পাইছো আগত গুটে রাস্তা বেয়া আছিল এতিয়া মজা লাগে সেখানে এটা অলপ ব্লগ করো সাইড হওয়া এটা টাইম লেন্স জানাবো সো ফ্রেন্ডস আই পাই গেল ইমথাং ভ্যালি ইয়েস ইয়াদের অফিস অফিস হবে ইয়াতে অফিস মানে কি হলো ইয়াতে অলপ একটু রাতি পর খাই হানি ইয়াতে চাই দেস্তা কি অলপ খাম রবা না কবল দিতে গো মুখৰ পৰা বিনা মানে সমকৰে জি ধুবা সহলে আছে কি কবল এইফালে চাওক ট্ৰেডিশ্যনেল তাহাঁতৰ একদম দোকান লাগি আছে পুৰা ঠাণ্ডা মানে একদম পুৰা ধোঁৱা ঢোল আছে আৰু এইফালে পৰফালে বৰফ পুৰা তো হম এই পে মতলব ভাইয়া আমি লৈকে যায় ভাইয়া আমি লৈ যাব তাতে আমি চাইটা কিবা খাইকে তাৰপিছত আকৌ যাম জিৰ' ভেলি মানে 0.1 একে আৰু তাতে যাম তাতেতো আৰু বৰফ হ'ব ইয়াতে গোটেই বিলিভ কৰিব ইয়াতে যে যিমান আছিল দোকান মানে যিমান হেৰি চেৰি আছিল ন কি কয়বিলাক আৰু কি কয় গছবিলাক আছিল ন গোটেই গছত বৰফ আছে পানী যায় আছে ন ৱাটাৰ ক্ৰছিং এটা মানে সৰু সৰু এনেকৈ পানী যায় আছে তো সেইখিনিতো গোটেই পানী বৰফ হৈ গৈছে মানে চাঞ্চ ল'ব অসুবিধা হৈ আছে অলপ চলপ সেইকাৰণে বেছি কথা মাত নকৰোঁ মজা আছে আৰু আজি আল্টিমেট ব্লগ হ'ব ইয়েলা ভিতৰত মজা চাওক ইয়াতে আমি চাহ খাব বহিছোঁ বাইদেউ আমাৰ চাহ বনাই আছে গরম মজা ও ভাই
वो भाई क्या ठंडा है, हाथ मोटा लगा है ओ भाई क्या ठंडा है। बाकी लोग किधर गए भाई? की गर्म है की गर्म है। अरे बाकी लोग किधर गए? ये लोग किधर गए? हाँ चाय ही गोल सब चाय खा लो। हम यहाँ चाय खा लो तब मैगी ऑर्डर दीसू। मैगी आई वो मजा से खाऊ। हो गया? हाँ ठीक है, हमको आप डाल दीजिए, हम ले रहे। अच्छा हाँ ठीक है फ्रेंड्स, मैगी आई गोल जोर खाई गोल मैं डिपे खाई आसो। मैगी तो खाओ तरपत और बाय। আর অলপ আছে জাস্ট জিরো ভ্যালি গৈ পাম। জিরো ভ্যালিতে ধামাকা ধামাকা, তাতে রিলস আছে, বড়া রিলস বনাম, বহুত ফটো চটো বহুত আছে। তো এইগুলা ফটো যদি চাব আছে ইনস্টাগ্রামত ফলো কৰি লব, ডেসক্রিপশনত লিংক থাকিব, ইনস্ট্যান্ট চাব পাৰিব, বা ওল্ড ভিডিও বিলাক ডেসক্রিপশনত লিংক আছে, চেক কৰি কে জলদি ফলো কৰি লব, মজা মজা আপডেট পাই থাকিব সবৰ। ষ্টৰিটো আছেই, লাগি আছে। ইয়াতে খালি জিরো ভ্যালি ফালে নেট নাই কাৰণেহে, নহ'লে ইমান টাইমত 10-15টা ষ্টৰি গ'লে হয়। কারণ কি যেনেকে মজা জাগা ন কি কম আর। আহিলে যাব মন যায় না আমার, এটা আমার বাকি আছে, ইয়াতে থাকি যাব মন যায় আছে। বাকি কি এই সিকিম দার্জিলিং কি না জানো, কিন্তু আমার যোনটো জিরো ভ্যালি ফালে আছে এইখিনি নর্থ সিকিমটোর ফালে একদম দিল লাগি গৈছে আর, ইয়াতে পুরা মন বহি গৈছে পুরা। দেখো দেখো পুরা পাহাড় বরফ সে দেখায়, পুরা ঢাকা খাই আছে। উপরে তো আরও আছে, উপরে আরও আছে, টেনশন নল চাব পাব জলদি জলদি। এতে বেটি বহুত জলদি ড্রেন হয়ে আছে, কারণে অলপ অলপ ভিডিও করে আসো, কারণ কি ঠান্ডা জায়গা না, বহুত জলদি ড্রেন হয়। ইয়াতে উপরে তো অল্প রোদ আছে, কেনারে ঠান্ডা পাইছো, নাহলে হাত বিলাক তো আমার বরফের দরে কপি আছে, মানে বরফের হাত মারিছো এনেকা লাগে পুরা। পাহাড় কে বিচো বিচ একদম, বাহ यह सीवा दिया एक खुलावा। ए এটা গানা ছিল আর বেলে ওই টু উপর বলে ও দেখো আমি তেহি পালে উঠি একদম সব একদম সিধা পুরা একটু আগত লা বলে তলাটি ডাউন এন্ড গাছিল এটা তো সিধা হয়ে যাবে। ওয়া মা গজ একদম পাথর মাঝে মাঝে পুরা আমি তোর উপর সাইছিল একটু। হ্যাঁ এইটু এইটু গোপাটু, এইটু হোটেল উপর সাইছিল গোপাটু ভাই ভাই। আমি তলার হোটেলে থাকতে চাইছিল, কিমান উপর আছিল এটা দুইটা পার পিছত দেখা পাইছিল এনেকে। আর আমি এটা নিজে নিজে ফিল করে এসে আইছো কি কাম আর কাকছেন। আল্টিমেট আল্টিমেট আহক আহক দিও সবে আহক দিলে মজা লাগিব। আমার হয়ে গেল, এবার গৌডুংমার যাওয়া হল, নেক্সট টাইম আমি গৌডুংমার যাম, অকল গৌডুংমার কারণে হেরি করে গৌডুংমার আর ছাঙ্গু এটা আর মজা লাগিব। আমি তো 0.16,000 ফিট, গৌডুংমার 18,000 ফিট, বাবা কিমান উফালতে প্রবলেম হব। মোর আওয়াজটো চাগে অলপ লাহেকে আছে, মানে মুখত মাছ আছে পুরো লগা আছে, আর মাছ মাতো গুটিংও ভাঙিছে, তো তার কারণে চাগে। কিন্তু কি কম আর, যোনটো ভাল লাগি আছে না, মোর মাইন্ড একদম ফ্রেশ আছে। আগত সেইদিনা ফার্স্ট ডে আউটে মাইন্ড বহুত হেডেক হয়ে আছে কি হয়ে আছে, কিন্তু এটা একদম ফ্রেশ, ফুল ফ্রেশমেন্ট লেগে আছে। একদম ওচৰত বৰফ, এবাৰ আগত যে ৰখিছিলো ন তাতে কি একদম ফটকা দিয়া মানে উঠিছো, গামোচা লগাই চাব উঠিছো কি চেক্সি আহিছে, এইফালে গামোচা লগাই লৈছো আমি, আগত লগোৱা নাছিলো এতিয়া লগাই লৈছো বিন্দাছ, ফটো চটো উঠিম, কাৰণ কি আগত লগালে লেটাৰ চেটাৰ হৈ গ'ল, তই ইয়াতে ভালকৈ লগাব নোৱাৰিলো। অসমৰে হয় বাৰু, অসমৰে হয় বাৰু, এই একো নাই তিৱা গামোচা চবৰে একে, আমি অসমৰে হয় ন চব জনগোষ্ঠী একে আমি, তাতে চাম না কি মজা লাগি আছে। তাতে যে কেটামান সিনেমেটিক টাইপ দিম আপনার, আর আজির ভিডিও মানে আজি তো আমি এই ভিডিও বনাই আছো, মানে হে কি কয়
अरे जीरो फेरे जीरो फेले एजु साख ना बरफ किसान पाथर दरे बरफ फुटखाय से लागिय से पाथर नै ओसर त पूरा हार्ड होय गसे इटा माने की हल आरो जुनतो आमी जुनतो गेंगटकर पुरा लाचुंग आइछु हेटर वीडियो त अलप एडिट करा छ अलप बाकी आसे आरो काले नेटवर्क बहुत इशू आसिल आमी एको करबा पारे नै त ताकने काली अपलोड करा नै तो चलो अरे वो साफ करके साइड में रखता है ना। हाँ पूरा रास्ते में बर्फ हो जाता तो पूरा रास्ता तो मैंने बर्फ आ तो साइड करके इनका साइड रखी से साहब ये फैले साहब ये फैले साहब की मजा भी हो भैया हम ऊपर उठ सकते हैं मतलब बाहर निकल सकता है हाँ ऐसे फ्रेंड्स मजा अल्टीमेट एक्सप्रेस ठंडा बाहर तथा भी उलाई सी रिक्स लेके बाहर तो से नहीं लगा कपाई दिए से पूरा कपाई दिसे बाहर भैया बस आप मजा मैं जिंदगी फर्स्ट टाइम फ्रिजर बाहर आज मैं बाहर जानक बरफ चुई मैंने मास हेरी बरफ ना भ्यू चाह ये चाक अलग बाकी यूर पीछे अपना एड कर दी आसो ब्लग तो अलग दीघल हम सके बरफ मैंने चाक इनका चुनल हाथ कपि जाए हाथ कपि जाए हाथ कपि गई पूरा ताते जाओ ऐ साहब ताते गई के फोटो वीडियो आज बना मोय बरफ तो जलब सॉफ्ट होल होय आरो भल लागिल किंतु बरफ तो आज बहुत हार्ड होय गेछ तो आमी माने अलग पड़िलो दुख पाम बहुत प्रॉब्लम होय तो एकरने बेसी हेरी न करू जाओ देखाय छ अपन लोग मुलक थाकि एन्जॉय करक बढ़िया बुझे एन्जॉय करक घरत बई अपन लोग एन्जॉय करबो भाई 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 बढ़िया फ्रेंड्स अवस्था बहुत बेया चलते जाओ बेटी और वो लड़की हो किधर चला गया पता नहीं बहुत अवस्था बेया कहाँ गया वो तीन लोग मैंने की कमर एकदम उखालो पड़ना मजा का मूड एकदम मजा क्या मात्र पहला बाय बाय एक नो कर रहे थे আমি এতিয়া মানে কি কয় জিরো ভেলির পৰা দেনি লাচুং আহিলো লাচুং মানে গাটোবোৰ বেয়া হৈছিল তো লাচুং থাকে মানে তাতে লাঞ্চ কৰি ললো লাঞ্চ কৰি কি এতিয়া আমি ৰিটাৰ্ণ হৈ যাই আছো মানে গেংটক লৈকে আজি ৰিটাৰ্ণ হৈ যাম তো ৰিটাৰ্ণ হৈ যাওঁতে মানে কালি ৰাতি আমি আহোঁতে এইটো হেৰিটো সোমো হৈছিল কাৰণ কি ৰাতি হৈ গৈছিল এইটো দেখাইছোঁ এইটো বহুত নামচিন হেৰি হয় ৱাটাৰফল হয় মানে এইটো ৱাটাৰফলটোৰ নাম হ'ল অমিতাভ বচ্চন ৱাটাৰফল কাৰণ কি অমিতাভ বচ্চনে আহি এবাৰ মাজত ইয়াতে ভিডিঅ' বনাইছিল তো নামটো অমিতাভ বচ্চন ৱাটাৰফল হৈ গৈছে তো বেকগ্ৰাউণ্ড বেক চাইড দেখাইছোঁ মই বাবা চৰি চাই লওঁ বেক চাইডটো কিমান ওখ চাওক কিমান ওপৰৰ পৰা পৰি আছে বেছি নৰখোঁ আমি কাৰণ কি জুলি জুলি ওলাব লাগিব চ' মই বোলো ৰখিছোঁ যে অলপটো ভিডিঅ'টো বনাব লাগে ন ভিডিঅ'টো দীঘলক মেটাৰ নকৰে আপোনালোকে যে ভিডিঅ'টো চাই ভাল পায় তো সেইটোৱে নেট যাওক কিবা যাওক সেইটো হেৰি নাই যদি বৰিং লাগি যায় বেছি দীঘল ভিডিঅ' তেতিয়াহ'লে নবনাব আৰু নেক্সট টাইম পৰা কৈ দিলে হ'ল কমেণ্টত মানে